นี่ตัวแม่ แล้วก็สองแม่นี่ หนึ่ง สอง ตัวนั้น 135 ตัวนี้ 132 โอ้ แม่ลูกสองโคมบ่ยังไง เออ แม่ลูก อ๋อ ต้องแม่ตอนนั้นต้องมันมานแล้วน่ะ มันมานน้ำตัวนึง มันมานน้ำตัวนึง ให้ลูกมันบัดนี้ ลูกมันก็เพิ่งออกไปประมาณสาม เอาจักบาทก่อนแม่ลูกสองโคม จะให้เขายัง ว้า ก็ตั้งไว้ให้ เขาก็ตั้งไว้ให้เจ้า เขาบอกเจ้าไปได้ 30,000 เอามันได้อีกได้ 30,000 ให้ละลูกมันอีกตัวหนึ่ง โอ้ ตัวน้อยนี่บ่ ลูกตัวผู้นี่ ทั้งหมดสี่ตัว โอ้ย สองโคม ครับ สองโคม ว่าในสวนข้าว นี่ตัวนี้ 115 แม่เพิ่น แม่เขาหักพุ่น แม่เขาขาว นี่แม่ 130 นี่แม่ จำบ่ได้ลูก จักลูกตัวใดเพิ่นว่าแม่นี่ แต่แม่นั่นฮู้แล้วว่า เพิ่นบอกแล้วตัวผู้น่ะ ตัวผู้ ว่าตัวแม่ได้เพิ่นว่า แน่ อีกเขาพุทธนี่นะ อีกตอนนี่นะ ตัวเถิก ตัวเถิกบอก ตัวเถิก ตัวบังหันเนาะอ้ายเนาะ นั่นๆ ตัวเถิกตัว เดี๋ยวเอามันขายแม่ แม่นึงอีกมา นี่แม่ แม่นึงมาพี่ ว่าตัวเถิกตัว นี่แม่ แม่นึงมา ลูกแม่ แม่ 127 28 เนี่ย อีกโคมหนึ่ง สองโคม ลูกมันจักเดือนนี่ เดือนสองเดือน สี่ตัว 27 เด้อ มีตัวผู้ตัวหนึ่งว่านี่สวนเข้า แต่ก็มาเอาตอนแรกเพิ่นเอาเข้าคอกไปบ่ยาก หรือมาเอาเลยก็ได้ คันมัก หนึ่งตัว ผู้ 125 อันนี้สอง 142 ผู้ ตัวนี้ตัวที่สาม 120 130 ผู้ ตัวนี้ 135 ผู้ 142 รอดได้จักบาท เจ้ากล้าเท่าไหร่ อย่า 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 โอ้ คือบางแท้ อย่า อันผู้แม่ก็พอแล้ว เต็ม เต็มได้บ่ บ่ คันเต็มข้อยขายแต่โดนแล้ว เขามาเบิ่งหลายคนแล้ว นี่ เขามาเบิ่งหลายคนแล้ว สามสี่ก็เจ้านี่แหละ เขาให้หลายใช่ผมบ่ แม่เขาให้ 9,000 เนาะ บ่ เขาให้ 13,000 ข้อยก็เลยบ่ขาย แต่ว่า 13,000 นั่นข้อยบ่ขาย มันบ่ฮอด 5,000 ติ ไหนล่ะเนื้อมัน โอ้ นี่เนื้อมัน เดี๋ยว เอา 135 เอามันมาคู่กันแล้ว นี่ ใช่ เอาตัวแดงมาดิ ตัวแดงนี่ 140 เตินอยู่ 40 ไป 45 อยู่ พิจารณาเอา ถ่ายตัวแดง เบิ่งงัวอ้วนก่อน นี่ 160 นะครับนี่ อ้วนใหญ่ อ่าง เดี๋ยวสิให้เบิ่งท้ายมัน เดี๋ยวเบิ่งท้ายกัน เบิ่งท้ายมัน อ้วนใหญ่ ทุนมันผมฮู้เด้อพี่น้อง ทุนมัน งัวอ้ายนะครับ เบิ่งเพิ่นสิซื้อขายกันเท่าใด ขึ้นมาอยู่ 53 แล้ว เบิ่งแผ่นหลังมัน อ่ะ เดี๋ยวสิขึ้นไปตัวหนังสือให้ เบิ่งท้ายมันติล่ะ โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีแล้วตัวนี้ เดี๋ยวเบิ่งท้ายก่อน นี่ ให้ท้าย อ้าว เบิ่งเล่ไว้ เบิ่งเล่ไว้ก็เลยมาเบิ่งก่อน มันสิ เบิ่งเล่ไปตัวหนึ่ง ฮะ เบิ่งเล่ไปตัวหนึ่งอยู่บ้าน อ๋อ ไปวนเขา 2 มื้อแล้ว เขาฮ้องจักบาท เขาพ่นว่าแต่สิได้ฮู้ซื้อเป็นซื้อได้นะ ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวฝุ่นจอยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจอยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันพี่น้องได้รู้ราคานะ นี่มีเนื้อ